任凭我千言万语去劝慰。他对我何曾说过三言句话？事情虽小谁上前，有何事谁上不能讲？难道他菱花有隐情？难道我何处得罪了他？今日是中秋逢佳节，亲娘子园中同来赏月华，若能够解得娘子心中愁，就是万苦千难，我也愿受下。荷香叩见相公。 荷香，大娘可曾请来了么？ 大娘说她这个就到。 好，好，好，荷香扫地，相公有赏。 多谢相公。 听得娘子有玉盘，好似光华江上路，心里真一个把情。 见他满面春风，我恨更深。 哦，娘子到来未曾远迎，望娘子恕罪。 既称夫妻，何必客气？ 喏，我对他殷啊勤礼，他总是何必客气？我只得宽宽心，哎呀，耐耐气，慢慢地和他讲道理。娘子，请来见礼。 家无常礼，不见也罢。 请坐。人常交往总有礼节，虽是夫妻也该相敬如宾。你我俱读诗书，通达礼仪，见面怎么连个道理都不讲了么？ 如此重见一礼。 有礼奉还，有礼奉还。娘子请坐。 同坐。数日不见娘子，不知玉体可安，饮食可好，丫鬟可听使唤？ 全天无恙，不劳操心。你差荷香前来请我，不知为了何事？ 哦，见你终日独坐房中，只怕要闷出病来。看这里丹桂飘香，明月皎洁，故而特备小酌，请娘子前来散散心啊。娘子，请饮酒。 你不早就知道我不会饮酒的吗？不知还有何事？若无要事，我要回房去了。 哦，娘子，娘子，你我虽是夫妻，却也难得寿诞，今日既已到此，又何必急于回房？还请娘子再坐片刻。娘子。娘子，你来我家已有3月，见你终日愁眉不展，不知有何心事啊？ 我哪有什么心事啊？ 哎呀呀呀呀，娘子怎说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人的？娘子到底有何疑难之事，还是与我说明，我也好替娘子分忧解愁啊。 你可知古人自有生与死，非常生与非常死，非常自有非常情，非常情又何必死？ 虽然是各人自有各人的事，可知道夫妻原是恋爱的子。娘子心中有非常事，只怕难瞒我两个要死。 听他言语藏隐情，难道他话中有所指？ 娘子不必一人，若是要拆破你心啊事。 你不是蓬莱仙家子，何必枉自费心思？ 就让我今日权当仙家子，来猜一猜娘子的心中事。 那你就猜吧。 娘子。莫不是在我家乞求不如意，故而心中闷丝丝。 我好比麻雀飞入凤凰巢，还有什么怨不辞？ 莫不是丫鬟侍奉不称心，你呼唤差遣他应声事。 丫鬟侍奉无差池，与我和睦共相处。 莫不是我娘亲待你来欺压，你深受委屈难启齿。小辈失礼子。 莫不是我妹妹不懂事，言语得罪我娘子。 令妹出言不是知，我一般见识还无知。 莫不是你未受家风心不欢，冤有是未向船公查归知。 荣华富贵何足奇，何必要我操心事？ 哦，莫不是你另有隐情别有志，宁愿不愿配玉书。 去！哎呀，哎呀，你枉为是个官家子，出言不知羞耻，将我云霞来看轻，难道你言我另有私？ 娘子，你休要生气，小生并非此意。原是我一时失了言，妄求你娘子来宽恕。这不是那不是，真正难为我两个玉书。我到底不是蓬莱仙家子，今日里难猜娘子心中事。娘子，你的心事我是猜不着了，不过我还有一言，请娘子听了。成夫妻，你女在娘门亲父母，出嫁之后亲夫婿。夫妻祸福应相共，生生死死在一起。我夫有事来，你岂无事？你妻有事来，我夫岂的是今日你所亲在为玉书，玉书爱在就是你。你有话不肯对我讲，只有谁人苦伤你。其中定有疑难事，谁话我娘子怎得了？我还是好言去劝慰，设法将他的仇恨啊消。再不来，算不准来不要你。 先生自称算得灵，请他与官人算一命。家道贫寒实难度，哪有人前来算命？ 声声高叫无人应，不见杨家有同情，难道兰英未听见？难道家中无有人？我想起了杨家家道贫，莫非是无有人前来算命？我本是京都出来王先生，得到后人杨阳明，大户人家叫算命，命近要收五两银，中等人家叫算命，抬茶抬饭抬点心，贫穷人家叫算命，不要银子不要分。倘若家中有小儿，先生还要送礼金，到天童殿念诗文，送给小儿买糕饼。 先生说话真奇闻，句句打动兰英啊心。既然是穷人算命不要钱，我还是请他算一命，一步上前去上门。 他是看相算命啊。 我是青春守寡呀，倘若先生年纪轻，这流言蜚语是难压惊。 声声高叫无人应，倒叫文秀心不定。难道我今日许子英，放声再叫各位啊听，我的算命非别人，冤枉大事也算得清。 冤枉大事也算得清。看来这先生有本领，我还是禀明姨母将他请，算一算我夫的冤枉何时算。 可是看相算命啊！ 姨母快来，姨母快来呀！ 算命啊！哎呀，妈妈快来，妈妈快来！哎，妈妈，外面有人叫算命呢。 哦，算命先生来哉啊？哎，妈妈，昨天不是我替我姐夫算命吗？ 哎，那算命先生说，穷人算命不要银钱，还能算出冤枉大事。 不要铜钿啊？ 对对对， 有介好个算命先生了。哎呀，真是来得巧，来得好。你行啊，哎，把他叫进来。 啊，哎呀。阿娘，先坐下。 出入看相算命啊。 哎，算命先生，我们家要算命。 啊，来了，来了。 啊，妈妈，喏。 哎，哦，妈妈，蒋夫人有礼。 哎，还礼，哎，还礼，还礼。呀，搿先生有点面熟了哦。 啊，妈妈，我出入算命，走南闯北，这海宁嘛，我还是第一次来。 哦，我第一次啊。 妈妈一定认错了。 哎，搿是认错哉，哎，认错哉，认错哉。哎，定金啊，快把台子关上啊。哎呀。定金啊，哎，快去驮张椅子来啊。 姐姐，算命啊。 哦，先生啊，哎，我去倒杯茶来啊，好好。 多谢妈妈。 哎，请坐，请坐啊，请坐。哎呦，哎呦， 妈！ 哎呀。哎呦，茶倒来哉。哎，先生啊， 多谢妈妈。 哎，请坐，哎，请坐，请坐啊，不要客气，请坐啊。 妈妈，你要算的是男命还是女命？ 哎呀，男命，男命。 请报时辰八字。 哎，该我去问嘞，哎，我去问嘞了啊。哎呀，哎呀，阿囡呀，快把你丈夫的时辰八字快报来。 丙卯年，癸卯月，丙申日，辛卯时。 哦哟，晓得了，晓得了。哎，先生啊，哎，问来了，问来了。哎。哦哟，那丁卯年，癸卯月，丙， 丙，啊，丙，丙什么？ 丙，哎，先生，哎，该我再去问来，哎，再去问来了。 丙申日，辛卯时。 哎呀，对个，哎呀，对个，妈妈，什么真灵啊，哎，真灵。 时辰八字八分明，问需要算自己命。别人的命儿我不会算，自己的命儿我算得准。 先生啊，搿侬要老老实实、详详细细个算来啊。 算不准啊，敲你的腰吧。 哎。 啊，妈妈，我一不管家，二不问人，照命直算。妈妈听到。祖上男命21，命里规定是终身。祖上家业全无分，自立人家唱前程。出身原是官家子，父母爱他掌上珍。上无兄来下无弟，他是无姐无妹独一人。一九两三年我旁，三九四岁李娘生，五九六岁五关口，七岁八岁上玉门，九岁10岁有文昌官，11、12当17岁。哎呀，妈妈！ 哎哟，先生啊，做啥啦？ 17岁上有灾星。 灾星？啥个灾星啊？ 17岁命犯天勾星，无风起浪不逃生，朝中奸臣来杀害，他是家一门门，只有此命能逃生，他是穷途落魄去飘零。可比瞎子过足桥，破船过江险万分。赢得红鸾喜新装，路逢淑女似人迎，男无聘金为标记，女无媒人是人亲。 先生，哎呦，哎呦， 哎呦呦呦呦呦呦呦，哎呦，哎呦，哎呦，妈妈， 先生，对不起，对不起啦，先生啊，侬讲个啦，跟我讲你讲个是一式一样啊。 哎呦，妈妈， 先生，对不起，哎，对不起，对不起，哎，先生啊，搿么后首来，哎，哪个套呢？ 哎，来怎么样呢？哦，对我说嘞啊，对不起哦。17算到18岁。哎呀，妈妈！ 哎呦，先生啊，搿又做啥啦？ 18岁又逢大难星，牢狱之灾飞来祸，人命官司家在身，命犯小人安上海，受屈含冤命难伸。 官人，我那屈死的官人啊！ 哎，先生，哎，请坐，哎，请坐，请坐啊。 儿听娘子哭悲声，闻书心中忍不忍，我只能假使说你安乡去。劝慰娘子莫伤心。妈妈，此命是还好啊，是还好。 还好？哎，你俺是还好。 幸亏有奉贵人心，贵人相救得重生。18过去19春，独尊亲红交好友。今年正当21，金榜得中祖宗亲，莫下夫妻苦相为，古今重圆得回在在地哭。 这，先生啊，里向是我个干囡啦，刚刚算个男命啦，就是我个干女婿，冤枉死嘞，也有3年了。 妈妈，既有冤枉，因何不去伸冤告状？ 哎，不但告状告也罢，比起告状我气呀啥？我母女几次去喊冤呐，你当当是全是啊大。我冤呀不冤我先告别呀，恰如是一顶板子关出呀。 那就得往上告。 那到啥地方再去告呢？ 妈妈，我一路行来听人讲，有一位新门人物出金榜，明日就可到海宁，你我愿带前去告状。 哪个猫儿不偷官，哪个官府不受赏，只恐怕案冤的板子更厉害呀！ 他为官清正地朝堂，铁面无私不徇情，你们去告状，一定能够伸冤。 先生啊，那位巡按大人，当真是个清官？ 你们去告状，一定能告得准。 哎呀，搿我到啥地方去写状子？ 哎，你写状子，状子？哎，我会写呀。 啊，先生会写状啊？ 写呀。 哎呀，哎，姐姐呀，哎，快去拿纸笔来。 啊，不用啊，我这里有。 啊，定金啊，哎，快点写状我嘛。 啊，哎呀，妈，喏。妈，哎，我还没有说，我这是什么冤枉？哎，你怎么提起笔就写呀？他的张堂所谓这冤枉嘛，刚才算命都已经算出来了。啊，反正老鼠冤情，字里行间血泪淋，我是写状子是身份，明日里定叫日子我发力。状已写好，妈妈请看。 哎，好个，好个，好个。定金啊，快读进去，让侬来一点看看，到底写得对不对啊？啊。先生啊，那位巡按大人，当真是个清官。 清似水，明似镜。 果然铁面无私。 妈妈放心就是。 要是状子告准，那个女婿伸了冤枉，我倒是好好的。 是，妈妈。 哎，谢谢侬嘞。妈。哎。 妈，先生，状子写得真好，先生写状辛苦了。可是我们家没有钱给他。哎，我这个像啥子，就送给先生吧。 还是我个人想得周到了。 啊，妈妈。 哎，先生啊，哎，俺屋里穷，没铜钿好分侬个。 不用，不用，不用。 那，搿搭有啥子？哎，就送给先生。 哎呀，妈妈，哎，不用， 先生，不用，收下，哎，收下，收下。哎呦，我的，不好意思，不好意思。 多谢妈妈。 哎，难为情个，难为情个。 哎，走，走，走。 哎呀，哎，先生啊，鞋子落脱哉。 妈妈，这鞋子我收下一只，还有一只是留在这里。 搿做啥啦？ 日后鞋子成对，夫妻相会。搿个江湖人刚刚就不老实了。 不老实。哎呀，你么， 妈妈，姐姐姐， 你么，姐姐， 那算命先生呢？走了，走了，走了。 啊？ 哎呀，搿状子写得不对啊。 这好像是我官人的笔迹。啊！ 哎呀，笔迹啊！啊！哎呀，快把字写完了！ 啊！ 你，我来迟了，妹妹。想当初，你孤苦伶仃到我家来，只因为南桥苦节孤零影。我和你情深犹似亲兄妹，那时两小无猜共枕眠。到后来，我妹妹都长大，共同西厢梨花前，宝玉是破桃心，真心待妹妹是心头早已口不言。到如今上了闭门羹，你是实不安心，夜不眠。妹妹啊，你为我一往情深把病起，我为你睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一夕期，想不到林妹妹变成宝姐姐，下有来你被逼死。哎呀，骗！谁知晓今日里黄土笼中独自眠。林妹妹呀，自从九世大观园进来，心头纠结僵不开，落花满地伤春老，冷雨敲窗不成眠。你怕那尘世间风刀，不上剑。都是情，他果然比你上九 二爷，天夜了，这里不便多留，你快回去吧。 紫鹃，我知道妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话我都已经听惯了，人已死了，还说什么呢？ 紫鹃，妹妹临死了些什么？ 只听他哼声红包玉，这心酸的事儿，我牢牢记。宝二爷，你来迟了，你来迟了。生死黄泉难去。 妹妹，这都是父母所使，你不能怪我，不能怪我啊！ 姑娘，姑娘，宝二爷，你快回去吧。今朝我阿林得中头名状元，一来托亲家之福，这二来嘛，也是我媳妇大娘的福气哟。 大家之福，大家之福。哈哈哈哈哈哈！我看侬啊，是来不及哉。啊，亲家， 亲家。 搿哪介勿见我媳妇大娘啊？ 待我唤她出来。 好个，好个，好。 春香，哎。唤小姐出堂。 是，有请小姐。来了。儿出把头钿。怪我当初做事错，我只得手捧凤冠去赔礼。 娘子，请来见礼。哎呀，叫错了，我与他虽是夫妻，却未曾过连理。她还是一位千金小姐，我理该称她一声小姐才是哦。小姐，小生这厢有礼了。哎呀，又叫错了。王玉玲啊，王玉玲，你真是聪明一世，懵懂一时啊！想玉玲如今得中头名状元，她乃是一位状元夫人，我理该称她一声夫人才是哦。夫人，下官这厢有礼了。夫人，我的夫人啊。劝起心了将我怨，且听玉玲来相劝。当初迎娶你到我府，我本是新婚燕尔庆良缘，都只为文友设计言语，假造情书偷玉簪，存心拆散我夫妻，害得你我花烛之夜不团圆。奸人妒忌总败露，他用尽心机也枉然。如今是媒婆下药文友死，我与你夫妻从此再团圆。夫人啊，过去之事莫再提。快就官告解凤冠。你不要么多言多语多相劝，害得我是多思多想多心酸。怪爹娘错心错血错配人，配了你这个负心负义负心汉。我也曾好声好气好言问啊，你却是恶言恶语恶待看。你不该不声不响不理睬，你为什么要瞒书瞒信瞒玉兰簪？我只比呀，受苦受罪受到啊尽，害得我是哭爹哭娘哭伤啊肝。既然你是大富大贵的大状元，你就该去娶一个美德美貌是美婵娟。皇冠痛得双手酸，离呀离得两腿软。千女万女去相劝，她一点不肯回心转。背转身来朝上看，见大家袖手做旁观。上如岳父老大人，我只得手捧凤冠回礼。 岳父。 何事？起来，站在一旁。秀英儿啊， 爹爹。 你莫见前人，莫结怨，且听为父言相劝。前番玉林委屈你，难为他今日认错心转。你看他龙门高跳得快手，平地春雷我心欢。你就该与他夫妻同团圆。 爹爹。 秀英儿啊，你承着皇恩救凤冠。 叫声爹爹听得远，金屋里此路不远，家中之事你不晓，到娘亲面前去问问看。那一日庭前把官退，气得你爹爹肝肠断。此情此景在眼前，爹爹你还会替他来送凤冠。 女儿说话相揭穿，说得我有口难相劝。他受过玉林千般苦，难怪女儿把我怨。也许呀，要送凤冠，你自去送，急与不急，哎，我不管。 女儿总听娘的话，娘去相劝，定能回心转。上前恳求老岳母， 岳母。才不计华短。到如今水落石出冤已明，玉林是金榜题名中状元。你千般受苦尽富贵，女儿啊，你快点凤冠把霞飞穿。母亲娘啊，难得母亲来相劝，啊娘啊娘，难道你千般之事都忘我？可记得我满月之际回娘家，他逼我是谁叫儿去是谁叫转，可记得母亲你那日到王家，他尽管有母不教，把母管。可记得他在你娘前将儿打，虽说女儿是无地砖，我受过玉林多少气呀！啊娘啊娘，难道你一点不记冤？并非女儿心肠硬，此事不要姨娘多管。他是个恶毒丈夫儿不愿，管他状元不状元。我去相劝也无用，不管我你王状元。 岳母。岳母相劝岂不听，铁石心肠劝不转。这叫玉林是好啊。还求堂上谅义妹。 弟弟。 哦，是。孩儿从前理不端，会将秀英恶待看，如今他不肯接凤冠，还请爹爹去相劝。 小畜生，年少无知，造祸端。广受云苍读书捐，在家不听娘教训，免得媳妇受屈冤，为父不知家中事。要管就你娘去管。 娘，母亲。 娘子不肯接凤冠，万望母亲来相劝。 阿里，小姑娘爷娘个闲话都不肯听哉，阿婆个闲话，伊也是不会听个。 母亲。 做娘个福气好没。 母亲，你去相劝，娘子她一定会听的。 福气。去呀！不去。去嘛！不去。真的不去？不去么自家不去。也罢。 母亲不愿去相劝，我纵上愿也枉然。决然一声空嗟叹，只有归依三宝了心愿。 哎呀，你看侬到啥地方去？ 和尚去。 哎呀，和尚做不得个呀，和尚做不得个呀。搿好，让我去倒倒霉看。 站在一边。小婆娘。 婆婆。 我个心肝宝贝呀。 娘子，母亲的话你可要听啊。 那么我自家来说。叫声媳妇我个娘，心肝娘，哎呀宝贝娘，阿玲是我个手背娘，媳妇大娘侬是我个手心娘，手心手背都是肉，老太婆舍不得那两块肉。媳妇啊，侬心宽宽来去，我贤得媳妇来听婆婆。阿玲从前待亏侬，哪会有今朝赔罪是来认错？侬看伊跪到西，哎呀，跪到东，叫裤头跪得是红啊呼呼。媳妇侬三番不理，伊是状元不做要去和尚做，该种就叫现世报啦。侬原谅媳妇就好，见了个听从婆婆接凤冠，诰命夫人与侬做啊。 为兵也满老婆婆，你何必苦苦相劝我？夫妻不是亲友，比喻我是不明不白受折磨，折磨媳妇全从病，幸亏婆婆相救呀我。婆婆啊，我不愿与他夫妻和，只好辜负你老婆啊。 媳妇侬是月亮当中的月老婆，不也不来么两也多。千错万错是阿玲错，我婆婆对侬总不错。媳妇侬今朝夫妻哦，我一家团聚么乐花火。媳妇侬咋不肯夫妻哦啊？我个问人家要结果，左邻右舍要大人，我王家后代要难相说，岂不是一场肩上空，我养什么儿子还做什么婆？媳妇啊，侬买个正经肩婆婆，谁想凤冠夫妻啊。 婆婆啊，我不愿与他夫妻哦，我情愿一座断肠来奉公。 你情愿一座断肠来奉公，真是我也为个好亲老婆，左右为难难生。阿玲啊，侬啥要夫妻和睦嘛？是非梦梦，状元回避西人啦。啊，错。 哎呀，母亲，孩儿乃是天子门生，万岁御笔钦定的新科状元，我怎么向娘子下跪呀？ 哎呦，啥个天子门生新科状元？老婆都轮不着讲哉。 使不得的。 哎呀，气呀！哎呀，气呀！ 哎呀，母亲！这凤冠霞帔儿暂且收， 好个，好个。 请公婆爹娘原谅我。 罢了，亲家，二堂摆的酒宴，亲家请。 请。娘子，喏喏喏，下官与你赔礼了。兄请。两兄弟啥子爱牡丹，与我一同把家还。我家有枝好牡丹，两兄你要摘也不难。 你家牡丹虽说好，可惜是路远迢迢怎来攀？走。卿卿我也亲随他，鸳鸯成对又成双。两兄啊，应在啥时你奉上？两兄你愿不愿配鸳鸯？ 配鸳鸯，配鸳鸯，可惜你英台不是女红妆。 前面到了一条河， 飘来一对大白鹅。用的是在前面走，吃的后面叫哥哥。喏，哥哥。 多吉儿我来开口，哪有此路就要用功？ 你不见知我他对你微微笑，他笑你两兄真相也偷啊。 既然我是来头路，从今你莫叫我两哥哥。 两兄，小弟讲错了。 下次不可。 下次不可。前面一条独木天地两孤影，一男一女笑盈盈。 啊，喏，哎，愚兄明明是男子汉，你为何将我比女人？走啊，离了近有一段，前面到了观音堂。 梁兄，可否到堂前一拜呀？ 观音堂，观音堂，送至观音座上方。 观音她是美丽妆啊，我与你梁兄来拜堂啊。 年底月色月光堂，两个男子准备堂。走吧。 离了古庙往前走，但见过来一对女，牧童骑在牛背上，唱起山歌解忧愁。只可惜对女弹琴又不懂，可叹你梁兄本是女。 非是愚兄动了火，谁叫你比来比去比上我？ 请梁兄你莫动火，小弟赔罪来认错。 你我不是对手。